6 మామిడికాయలు తీసుకుని వాటిని డొక్కలతోటి ముక్కలు తరిగి పక్కన ఉంచుకోవాలి. ముందుగా 1.5 గ్లాసుల ఆవపిండి, ఒకటిన్నర గ్లాసులు తీసుకోవాలి ఆవపిండి. త్రీ మ్యాంగోస్ కారం గుండ 1 గ్లాస్. 3 మ్యాంగోస్ అయితే ఆవకాయ చక్కగా ఎర్రగా బాగా కనబడుతుంది. ఆవపిండిలో వేయాలి. తర్వాత 1 గ్లాస్ ఉప్పు, టేబుల్ సాల్ట్, అది కూడా కారం ఆవపిండిలో కలపాలి. చివరిగా 1 చెంచా మెంతులు తీసుకోవాలి. అన్నీ బాగా కలిపి ఒక పక్కన ఉంచుకోవాలి. 6 మామిడికాయలని తరిగి ముందుగా మామిడి ముక్కలను ఒక పాత్రలో వేసుకోవాలి. సగం వేసుకొని వాటి మీద ఈ కలిపి ఉంచుకున్న గుండని కొద్దిగా వేసి బాగా కలపాలి. తర్వాత మిగిలిన ముక్కలు కూడా వేసేయాలి. దాని మీద నుంచి మిగిలిన మిశ్రమాన్ని ఫుల్గా స్ప్రెడ్ అయ్యేటట్టు వేయాలి. అంతా బాగా కలపాలి. ఫైవ్ 500 ml నువ్వుల నూనె తీసుకొని ఇక ఈ ఆవకాయ ముక్కల మీద నుంచి అంతా కలిసేటట్టు పోయాలి. మొత్తం 500 ml ఆయిల్ పైనుంచి పోసేయాలి. ఆవకాయ బాగా కలపాలి. నూనె ఆవపిండి, కారం, ఉప్పు అన్నీ ముక్కలకి సరిగ్గా పట్టేటట్టు బాగా కలిపి మూత పెట్టాలి. ఈ ఆవకాయని ఒక 3-4 అవర్స్ తర్వాత నుంచి మనం వాడుకోవచ్చు. ఇష్టమైన వాళ్ళు వెల్లుల్లిపాయలు కూడా ఒలిచి వేసుకోవచ్చు. నూనె అంతా వేసేసి బాగా కలపాలి. Thanks for watching our